พี่น้องเอ้ย มื้อนี้อากาศดีเลยพี่น้อง อากาศดี ก็เลยอยากย่างพี่น้อง ย่างไส้กรอกฝรั่งจ้า บ่แม่นไส้กรอกไทย ไส้กรอกฝรั่ง มาเด้อ มากินนำกันพี่น้อง เตาน้อยคุ้มค่าพี่น้อง เตาน้อยแบกขึ้นเครื่องเด้ พี่ทหารแบกขึ้นเครื่อง นี่ถ้าเฮาย่างพอปิ้งพอได้กินนี่ เอาเตาน้อยเนาะพี่น้อง เตาน้อย ย่างดีเลย เออ พี่ทหารมาแล้ว มาส่องเบิ่งแล้ว ว่าหอมพะนะว่า อันข่อยแบกขึ้นเครื่อง บ่แม่นข่อยแบกดอก พี่ทหารอยากได้ แล้วแบกขึ้นเครื่องเลยพี่น้อง แบกขึ้นเครื่องแล้วก็ใช้ได้คุ้มค่าอีหลี 5 ปีแล้วพี่น้องนี่ เตาน้อยอันนี้ เห็นบ่ ของไทยดีที่สุดเขาว่า แม่นอีหลี ใช้คุ้มค่า Made in Thailand เตาน้อย รีวิวเตาน้อยพี่น้อง นี่ พกพา รุ่นพกพากระทัดรัด แบกขึ้นเครื่องได้ เอามาเด้อพี่น้องเด้อ ผู้ใดไปเมืองไทยแบกขึ้นเครื่องสบายเลยนี่ เดี๋ยวข่อยสิเฮ็ดแจ่วฮ้อน เอาหม้อแม่นาคมาใส่ บรรยากาศดีดีพี่น้อง ฟังเสียงนก ยามมื้อแลงเนี่ยนี่ ฝรั่งเศสเปลี่ยนเวลาแล้วพี่น้อง เปลี่ยนเวลาบัดนี้ แดดมีหลายกว่าเก่าเด้อบัดนี้ อากาศดีกว่าเก่า เปลี่ยนเวลาคืนมาจาก 6 เป็น 5 ชั่วโมงค่ะ บรรยากาศอยู่สวน ให้เบิ่งบรรยากาศ มาเด้อ มากินนำกันเด้อพี่น้อง นี่เอาสาดมาปูเดิ่นนี่เนาะนี่ เอาข้าวเหนียวมาลุยบัดนี้ ปิ้งไส้กรอก บ่มีปลาอีฮื้อมาปิ้งพี่น้อง ถ่านเหลือเสียดาย เอาหยังล่ะ ข้าวเหนียวมาจี่ติ ข้าวเหนียวจี่ข้าวเหนียวเนาะ ฟังเสียงนก นี่บรรยากาศฝรั่งเศส ฟิน ฟินพี่น้อง ฟินขนาดเลย คิดฮอดบ้านเนาะพี่น้องเนาะ เห็นบ่ มันเงียบๆ หีบก็แบกมาจากเมืองไทยเด้อพี่น้อง หีบพร้อม หีบแล้วก็เตา ของคู่กันเนาะ หีบกับเตาเนาะ ของดีต้องอยู่ที่ไทย ของลังก็ดีพี่น้อง เป็นลางอย่างหรอกวะ เอามาให้พี่น้องเบิ่ง เอาเบิ่งบรรยากาศนะพี่น้อง อากาศดีมื้อนี้ บ่ได้ไปไสเนาะ ล็อกโลด ข่อยสิปิ้งกิน แนวกินอยู่เฮือน บ่ได้ไปไส ล็อกดาวน์ อยู่เฮือนก็หาแนวกินบัดนี้ บ่อ้วนให้ลูกไป มันแหมหรือมันไหม้นี่พี่น้อง ไหม้กับแหมอยู่ใกล้ๆกันล่ะเนาะ ดีตัวกระทัดรัดตัว แบกมาเด้อพี่น้องยุโรปเด้อ พี่น้องยุโรป แบกเตามาแล้วขึ้นเครื่อง บ่มีไผว่าเด้อพี่น้อง เขายิ้มพร้อม ผ่านอันนั้น อันหม่องสแกนนั่นบ่พี่น้อง หม่องสแกน เอาเตาไปสแกนเขาว่า โอ้ บาร์บีคิวพะนะ อยู่แอร์พอร์ต ผัวข่อยก็ yes อย่างเดียวแหละ พี่ทหารก็ yes yes บาร์บีคิว พากันหัวขวัญ บัดนี้เมียพายหยังพี่น้อง เมียพายกระติบข้าว ผัวพายเตา ครบสูตร ครบสูตร มาเด้อบัดนี้พี่น้อง เอิ้นสู่ผู้สู่คน มากินบาร์บีคิว มากินนำข่อยบ่ อ้ายเสน่ห์ พี่ใหม่ เพื่อนราตรี อ้ายตุ้ย เจ้ากินนำข่อยบ่ เอิ้นสู่ผู้สู่คนเด้อ น้องน้อย เอื้อยน้อย น้องน้อย โอมาน มากินนำกัน เอื้อยบัวพันธุ์ พี่บุญมี คู่ใจ เอิ้นเบิดสู่คน บักหล้า มาเด้อ อ้ายสีดา มากินย่างนำข่อย มะลิ ไผอีกหือ เอิ้นสู่ผู้สู่คน มากินนำกัน พี่ราตรี พี่ราตรี มาเด้อ มาเด้อ อ้ายตุ้ย ยายทองเอาหอมมาให้เจ้าแม่นบ่ อ้ายตุ้ย ข่อยขอหอมนำแหน่ ยายทอง มาเด้อ เอาไส้กรอกฝรั่งแลกกับหอมได้บ่นี่ บ่าวใจ เจ้ากินไส้กรอกฝรั่งบ่ บ่ดิบเด้ สุกเด้นี่ บ่าวใจ บ่าวใจลาวบ่กินดิบเนาะ ลาวกินสุกเนาะ โอเคเด้อพี่น้องเด้อ มากินนำกันเด้อ สู่ผู้สู่คน บ๊ายบาย ส่ำนี้ล่ะ จุ๊บๆ ปิ้งไส้กรอกซื่อๆ ก็ 5-6 นาทีพะนะ พะนะ เพิ่นว่า สุกแล้ว สุกแล้ว ข่อยสิไปกิน มาบาดนี้ บ่มีตำหุ่งพี่น้อง ตำแครอท โอเคเด้อจ้าเด้อ บ๊ายบาย ขอบคุณทุกกดไลค์กดติดตามเด้อ พี่ดิน พี่สม พี่สม เจ้ากินนำข่อยบ่ เอิ้นพี่สมก่อน เอิ้นพี่สมก่อน พี่สมปลูก พี่สมบ่ได้ไปหาปลาเนาะ ปลูกผักบัดนี้ โอเค บ๊ายบาย จุ๊บจุ๊บ